안전한 직거래 부동산 119. 부동산 119 매물번호 3930998 경북 칠곡군 가산면. 칠곡군과 구미시의 경계 지점에 위치해서 구미시의 각종 편의시설을 이용하기 좋은 잘 지어진 고급 황토 전원주택을 매매합니다. 주택이 있는 토지는 대지 한 필지 1046제곱미터 316.4평이고 계획관리지역, 자연취락지구, 가축 사육 제한 구역입니다. 주택은 3개의 건물로 이루어져 있는데 주택 본체 한 동, 컨테이너 창고 한 동, 주차장 한 동이 있고 총 건물 연면적은 297.87제곱미터 90.1평으로 매우 넓고 모두 등기되어 있습니다. 주택 본체는 2017년 11월에 준공된 경량철골 구조로 내진 설계되어 있고 건축 면적은 188.16제곱미터 57평이고 연면적은 231.36제곱미터 70평으로 매우 넓고 모두 황토와 편백나무로 마감된 웰빙주택입니다. 그리고 남향으로 햇빛이 잘 들어 따뜻하고 가스보일러, 벽난로, 구들, 가정용 5kW 태양광을 겸용해서 사용하고 있어 난방비와 전기세가 매우 절감되며 전기세는 태양광을 사용해서 아무리 많이 써도 매달 2만 원 미만으로 매우 적게 나옵니다. 주택 본체 1층은 188.1657평이고 메인 건물과 외부 부엌 겸 다용도실로 이루어져 있는데 메인 건물은 156.21제곱미터 47.2평으로 방 4개가 있는데 그중 1개는 구들방으로 찜질방으로 사용 가능하고 거실에 실내 벽난로가 있어 집 전체를 따뜻하게 해서 난방비가 매우 절약되고 화장실 1개, 드레스룸, 인덕션 렌지 설치되어 있는 실내 부엌으로 이루어져 있고 외부 부엌 겸 다용도실은 31.95제곱미터 9.6평으로 가스레인지, 싱크대, 냉장고, 세탁기, 건조기 등이 있어 냄새나는 음식을 조리하거나 마당에서 식사를 할 때 이용하기 좋습니다. 주택 본체 2층은 43.2제곱미터 13평이고 복층 구조로 실내 계단을 통해 올라가고 9평짜리 큰 방 1개, 화장실 1개, 테라스로 이루어져 있고 2층에서 보이는 전망이 확 트여 있어 조망권이 좋습니다. 그리고 컨테이너 창고 한 동은 2019년 8월에 준공되었고 강판 지붕으로 되어 있으며 3m 곱하기 6m로 18제곱미터 5.4평이고 높이는 2.72m이고 다용도 창고로 사용하고 있고 등기되어 있습니다. 그리고 주차장은 2019년 8월에 준공된 경량철골 구조 판넬 지붕 구조물로 48.51제곱미터 14.6평이고 높이는 3.2m이고 황토벽으로 마감을 했고 주차장 앞뒤에 자동문이 설치되어 있어 주차 공간이나 다용도 공간, 파티 공간 등으로 활용하기 매우 좋고 주차는 5대에서 6대 정도 가능하고 등기되어 있습니다. 그리고 주차장과 구들방 옆, 마당에 각각 1개씩 외부 수도가 3개 설치되어 있어 정원 텃밭 가꾸기, 청소하기 좋고 마당에 다용도 원두막과 넓은 외부 테라스 공간이 있어 외부에서 식사를 하거나 차를 마시기 매우 좋습니다. 그리고 마당에 작은 텃밭이 있어 야채를 자급자족할 수 있고 호두나무, 살구나무, 석류나무, 감나무 등 유실수가 있어 수확 가능하고 넓은 잔디마당과 다양한 조경수가 심어져 있는 잘 가꾸어진 정원이 있습니다. 이 전원주택은 칠곡군과 구미시의 경계 지점으로 구미 시내가 매우 가까워서 각종 편의시설을 구미 시내를 이용하고 있습니다. 마을회관이 도보 4분 거리로 매우 가깝고 항림초등학교가 도보 24분 거리에 있고 가산면사무소, 우체국, 가산농협, 가산보건소, 새마을금고 등이 차로 8분 거리, 하카보건진료소가 도보 24분 거리, 구미 인동시내가 차로 10분 거리, 이마트 동 구미점이 차로 15분 거리, 구미 강동병원이 차로 15분 거리, 순천양대학교 부속 구미병원이 차로 20분 거리, 칠곡군청이 차로 23분 거리로 각종 관공서와 편의시설을 이용하기 편리합니다. 그리고 버스 정류장이 도보 12분 거리로 대중교통 이용이 가능하고 가산 IC가 차로 7분 거리로 고속도로를 이용하기 매우 편리합니다. 그리고 가산수피아 수목원이 도보 10분 거리로 매일 산책하기 좋고 신동지 낚시터가 도보 19분 거리, 석사지 저수지가 도보 20분 거리로 낚시하기 좋고 천생산 등산로가 도보 16분 거리로 등산하기 좋고 천생산성 산림욕장이 차로 10분 거리, 가상 글램핑장이 차로 7분 거리,
구미 마이다스 골프장이 차로 10분 거리에 있습니다. 이 매물은 각종 관공서와 편의시설이 가까워 생활하기 편리하고 집이 매우 넓고 토지 면적이 사람들이 선호하는 규모이고 지어진 지 몇 년 안 되어 집 상태가 매우 깨끗하고 황토와 편백나무로 마감한 잘 지어진 고급 황토 전원주택입니다. 토지 면적 1046제곱미터 316.4평, 연면적 297.87제곱미터 90.1평, 부동산 직거래, 부동산 중개업자를 비롯한 각종 영업전화는 절대 사절합니다. 잠깐, 구체적인 정보 확인 방법은 1. 스마트폰 사용자는 제목을 클릭하거나 제목 옆에 아래 화살표 클릭. 2. PC 사용자는 본 동영상 바로 하단의 더보기 클릭하세요. 부동산 119 공식 홈페이지 www.bd119.com에서 40만 건 부동산 직거래 매물 확인하세요. 부동산 119 국내 1위 부동산 직거래. 구독, 좋아요, 클릭 부탁합니다. 유튜브에 매물 광고하는 중개업소에서는 부동산 매물 접수 시에 동영상 제작비 명목으로 약 300만 원을 후불제로 받고 있으나 당사에서는 조건을 갖춘 고객에 한해 동영상을 무료 제작해서 무료 등록해 드립니다. 본 매물은 부동산 119 홈페이지, 유튜브 동영상, 네이버 카페, 다음 카페, 네이버 블로그, 다음 블로그, 페이스북, 트위터, 티스토리 등 총 9곳에서 홍보되고 있습니다. 전국 부동산 직거래 매물 접수 전화번호 국번 없이 1577-1624로 전화주세요.